콜라병난로를 추천하고 싶으신지, 그리고 또 나중에라도 혹시 재구매 의사가 있으신지. 제가 이렇게 좋은데 추천을 안 하겠어요. 그래서 누가 이제 벽난로 얘기하면은 우리 벽난로를 항상 소개를 하죠. 우리 벽난로 소개하고, 재구매 의사는 이게 지금 제가 볼 땐 거의 반영구적이거든요. 네. 이게 살아있는 한은 그냥 쓰고, 이게 만약에 무슨 일로 뭐 망가지면은 그때 구입할 텐데, 이거 평생 가지 않을까요? 제가 살아있는 동안에? 평생 가죠.